నమస్తే పీపుల్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. సో నేనైతే ఈరోజు మిల్ మేకర్తో మంచూరియా ఎలా చేసుకోవాలో వీడియోలో చూపిస్తున్నాను. ఇది చాలా ప్రోటీన్ది కూడా. సో ఇలా చేసుకుంటే చాలా టేస్ట్గా ఉంటుంది, మీరు కూడా ట్రై చేయండి. దీనికోసం ఫస్ట్ అయితే మిల్ మేకర్ని హాట్ వాటర్లో ఒక 5 minutes సోక్ చేసుకొని, తర్వాత వాటర్ అంతా స్క్వీజ్ చేసుకొని దాంట్లో కొంచెం 1 స్పూన్ ఆఫ్ మైదా పిండి యాడ్ చేసుకొని మొత్తం మనం మిల్ మేకర్స్ అన్నిటికీ పట్టించేసేయాలి. నెక్స్ట్ ప్యాన్లో ఆయిల్ హీట్ అయిపోయిన తర్వాత వీటిని డీప్ ఫ్రై చేసుకోవాలి. సో లో ఫ్లేమ్లో పెట్టుకొని కలర్ అంతా చేంజ్ అవ్వాలి. సో అలా ఫ్రై చేసుకోవాలి. వీడియోలో చూపిస్తున్నాను కదా, ఆ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని పక్కన పెట్టుకొని నెక్స్ట్ ప్యాన్లో 1 స్పూన్ ఆఫ్ ఆయిల్ వేసుకొని కొంచెం జింజర్ గార్లిక్ పేస్ట్ అండ్ అలాగే కట్ చేసుకున్న గ్రీన్ చిల్లీ, కట్ చేసుకున్న ఆనియన్ యాడ్ చేసి అంతా మంచిగా మిక్స్ చేసుకొని వీటిని కొంచెం ఫ్రై చేసుకోవాలి. సో ఇవి ఫ్రై అవుతున్నప్పుడు 1 స్పూన్ ఆఫ్ సాల్ట్ అండ్ అలాగే 1 స్పూన్ ఆఫ్ టమాటో కెచప్ అండ్ అలాగే సోయా సాస్ కూడా 1 స్పూన్ అండ్ అలాగే రెడ్ చిల్లీ పౌడర్ అయితే ఆప్షనల్. నేనైతే కొంచెం స్పైసీగా కావాలి కాబట్టి రెడ్ చిల్లీ పౌడర్ కూడా యాడ్ చేసుకున్నాను. మీరు స్కిప్ చేసుకున్నా పర్లేదు, స్పైసీ తినను అనుకున్న వాళ్ళు. సో ఇవి యాడ్ చేసుకొని మంచిగా మిక్స్ చేసేసుకొని వీటిని కొంచెం ఫ్రై అవ్వనియాలి. సో మనకు గ్రేవీ ఒకవేళ థిక్గా అనిపిస్తే కొంచెం లిటిల్ బిట్ వాటర్ యాడ్ చేసుకొని ఒకసారి మళ్ళీ కొద్దిసేపు స్టవ్ మీద ఒక 5 to 3 minutes కుక్ చేసుకోవచ్చు. సో థిక్గా అయిపోయింది కాబట్టి కొంచెం గ్రేవీగా ఉండాలి మనకి, మంచిగా జ్యూసీ అంటే కొంచెం వాటర్ యాడ్ చేసుకుని ఇంకొద్దిసేపు ఫ్రై చేసుకోవాలి. సో అలా ఫ్రై చేసుకున్న తర్వాత మనం ఆల్రెడీ ఫ్రై చేసుకున్న మిల్ మేకర్స్ ఉన్నాయి కదా, సో అవన్నీ ఇందులో యాడ్ చేసేసుకొని మంచిగా వీటికి పట్టించేసేయాలి అన్నట్టు. ఒక 5 minutes అలా పక్కకు పెట్టేసేయాలి. సో అంతా ఇవి పీల్చుకొని మనకి ఇవి మంచూరియా కొంచెం క్రిస్పీగా, కొంచెం లోపల సాఫ్ట్గా చాలా టేస్ట్గా ఉంటుంది. డెఫినెట్గా మీరు కూడా ట్రై చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. మీకు కనుక రెసిపీ నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.